Hey friends, welcome to Sai Yeslan Quality Farms. In this video, we don't harm any animals and birds. ఈ వీడియోలో కోళ్ళకి మరెత్త జరిగిన హాని చేయట్లేదండి. ఇక వీడియో విషయానికి వస్తే ఇది విడికాలకు సంబంధించిన కగరాకుద్దండి. సైజు 15 సైజు వయసు వచ్చే సంవత్సరం ఉంటుందండి. ఫ్రెష్ పట్ట అండి, చూసుకోవచ్చు. 2 టాప్ క్వాలిటీ గల పట్ట అండి. ఫ్రెష్ పట్ట చక్కటి చిలకడ అండి. కానీ చూసుకోవచ్చు 2 టాప్ క్వాలిటీ గల పట్ట అండి. ఫ్రెష్ కోడి సంవత్సరం వయసు ఉంటుందండి. 3.5 కేజీల ఉంటుంది వెయిట్ వచ్చి. కావాలి ఇంట్రెస్ట్ కూడా కాల్ చేయండి. ఫ్రెండ్స్, మన కాడైతే మనం పెట్టిన కూడా తప్ప ఇంకా ఏం కొడితే పిల్లలు పెట్టలు అన్నీ ఉండవండి. నేను ఏదైతే సేల్ పెడతాను అయ్యే ఉంటాయి. మనం ఫోన్ చేసాను పెట్టలు ఉన్నాయా పిల్లలు ఉన్నాయా అని ఇబ్బంది పెట్టద్దు. మనం ఏదైతే పెడతామో సరికి అదే ఉంటుంది ఫ్రెండ్స్. ఫ్రెండ్స్, ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మరిన్ని వీడియోస్ కోసం. ఫ్రెండ్స్, కోడైతే హైపర్ యాక్టివ్ కలిగి కోడి అండి, చూసుకోవచ్చు. 2 టాప్ కూడా హైపర్ యాక్టివ్ కలిగి కోడి పట్టాపు ఉందండి. కనుక కావాలనుకున్న ఫోన్ చేయండి అండి. ట్రాన్స్పోర్ట్ వచ్చి పంపిస్తాను పాదుగులకి బస్ ద్వారా. ఓకే ఫ్రెండ్స్, చూసుకోవచ్చు. మనం ఇల్లు కన్స్ట్రక్ట్ చేస్తున్నాం, సో దానివల్ల ఇప్పుడు పెట్టలేకపోతున్నాం మనం. ఫ్రెండ్స్, థ్యాంక్ యూ. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.